때문에 공굴이 힘들어. 되게 힘드네. 안 돼, 안 돼. 힘들어.
다 떨어졌는데요. 야, 그래도 기계의 힘이 더 나은 것 같아. 사람의 힘보다. 어우, 힘드네. 점심 먹고 다 내려간. 요렇게 깨끗하게 해놔도 이게 버켓이 따뜻하잖아요. 따뜻한 상태에서 이 리모컨을 받으면은 벌써 저쪽에는 코팅이 돼요. 쫙 코팅이 됐다가 다음번에 또 받으면 또 코팅되고 몇 번 걸쳐가. 이게 한 번에 이렇게 쌓인 게 아니라 수십 번에 의해서 이렇게 쌓인 거라고. 이게 두껍지도 않아. 한 번이 이렇게 얄판하게. 이게 나이테처럼 쫙 층이졌잖아요. 이렇게, 그죠? 이렇게 쌓이는 거기 때문에 이걸 뭐 매번 청소할 수도 없는 거고, 그렇잖아요? 일하다 말고 그거 네가 청소하면 안 좋아할걸. 뭐 어쨌거나 이렇게 막아가지고 한 번에 또 두둑해서 캐서 깨는 거야. 방법 없지 뭐. 근데 저거 오함마로다가 하는 거는 비추천. 이제 다음번에 뿌레가루 해봐야지. 뿌레가루 한번, 다음번에 쌓이면 또 뿌레가루 한번 해봐야지. 야, 저거 완전히 공구리통이지 뭐. 저렇게 되면 한참 있으면 저거 바닥에 엄청 많이 붙어요.